ตี้ด้านแล้ว ศรัทธาก็ขอกราบอาราธนานิมนต์อาจ๋ารย์พระครูได้ขึ้นสู่ธรรมาสน์ ได้เตสน์เตสนาธรรม ได้ เปิดไมค์ต้านพระครูตวย เปิด นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสายัง ปัณฑิโต พระทักขิณโมลีธาตุเจ้าสะหลีจอมตอง พร้อมด้วย ขอถวายความเคารพยังบารมี คุณแห่งหลวงปู่พระพรหมมงคล อดีตองค์สามเณรจุ๊ตนจุ๊องค์ เจริญพรศรัทธาญาติโยมต้านสาธุชนตังหลาย ณ โอกาสบัดนี้ ประเวณีบ้านเฮาเมืองเฮา ยามก๋านเทศนา ยายจาดกพ่อง ตลอดจ๋นเถิงน้ำธรรม มา 2 ปี๋นี้ก็เกิดโรคระบาด ทำหื้อสถานก๋ารณ์บ้านเมืองบ่ปกติ ก๋านจะรวมเก็บกั๋นลงไป แต่ว่าวัดพระธาตุเจ้าสี่จอมตอง ก็ยังยึดถือประเพณีในก๋านเตสนาธรรม โดยเฉพาะแล้ววัดพระธาตุสี่จอมตองนี้จะอนุรักษ์ธรรมตั๋วเมืองล้านนา ซึ่งเป๋นนี้จ๋ารย์ เมื่อปี๋พุทธ ปี๋ นับเป๋นปี๋แล้วได้ 101 ปี๋ ก็เมื่อจุลศักราช 1284 กำโบราณบางกำ บางครั้งเฮาก็อาจจะเข้าบ่เถิง และบางเตื้อครูบาอาจ๋ารย์เปิ้นเขียน บางทีก็เขียนตกไปก็มี บางทีก็กะว่าจะเป๋นตั๋วสะ ก็ต้องอาศัยความชำนาญในก๋านเตสนาธรรม ก็ว่าลัดไป เอาเนื้อความว่า เพราะฉะนั้นวันนี้ก็จะเตสนาธรรมมหาสารีบุตรสอนแม่ในโอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ก็บ่อ่อนเออว่า เออจ๋ำละห้องตี้เกิดตี้เป๋นแห่งตนสังเตื้อ บัดนี้ก็หลอนว่าจักเออจ๋ำละตี้เกิดตี้เป๋นนา แห่งตนว่าอันลอยลางว่า ลูกแห่งกูบวชเมื่อยัง ก็ไปกวาดเผี้ยวหอเฮือนนั้นเป๋นตี้เกิดเป๋นตี้อยู่แห่งมหาเถรเจ้า แล้วก็เออตกแต่งแป๋งห้องอันเป๋นตี้อยู่แก่เจ้า ว่าปันและก็ต๋ามผาติดอันมี ไว้หื้อรุ่งเรืองรอดอยู่ห้องแล้ว ปูอาสนะตี้นั่งตี้นอนไว้แล้วก็ใจ๊ไปสัญญา เสนาปฏิ มีภิกขุปริษัท 500 ต๋น เป๋นปัจฉาสโลมมา เข้าไปสู่ผาสาทเรือนหลวงแห่งต๋นแล้วก็ พระมหาเถรเจ้านั่งอยู่แล้ว ปออานันท์เจ้าภิกขุตังหลาย ว่าเจ้าตังหลายจุ่งพร้อมกั๋นไป ส่งเจ้าภิกขุตังหลาย ไปหาตี้จอดตี้ยั้งแห่งต๋นวันนั้นแล ปริเฉทธรรมเตสนา โยมหาเถรัสสะ อโหสิ ในเมื่อเจ้าภิกขุตังหลาย 500 ต๋น และเมื่อต๋ามพระมหาเถรเจ้าแล้ว ไว้มหาเถรเจ้า และแข็งเลือดตังคอก็เกิดมีแก่มหาเถรเจ้า ว่าท่องแถวเลือดก็ไหลออก ใจ๋เวทนาอันเป๋นตุ๊กข์ลำนี้ก็เป๋นไปแก่มหาเถรเจ้านั้นแล ภาชนะอันจะมาตวงก็เต๋ม จึ่งเอาลูกนึ่งมาเปลี่ยนเอาเลือดออกไป กั๋นว่าเต๋มแล้วจึ่งเอาลูกนึ่งมาตวงแถมใจ๋ แตนกั๋นหาหว่างหาจ้องบ่ได้ก็มีหั้นแล ส่วนว่านางพราหมณีผู้เป๋นแม่ได้ฮู้ว่าลูกต๋นนะ มีพยาธิก็คะเนงเจ๊นแลหนอ ว่าอั้นแล้วก็ออกไปอาศัยเซิ่งแม่ประตู๋ห้องตี้อยู่แห่งต๋น แล้วยืนอยู่ผ่อดูใจ๋ใจ๋ อะถะโข ลานั้น ท้าวจตุโลกปาละพญาใหญ่ตังหลายสี่ต๋นนะ คือว่าพญาธตรัฏฐะ พญาวิรุฬหะ พญาเวสสุวรรณ หาธรรมเสนาบดี ต๋นเป๋นปฐมอังคสาวกะ ยังไปอยู่ตี้ใดจา ว่าอั้น ผ่อเล็งดูด้วยต๋า ก็ดี เจ้าก็ยังอยู่เหนือตี้จองในห้องตี้นอนตี้เกิดตี้เป๋นตี้อยู่แห่งต๋นนา ในนาละกา ป๊นก็จริง ปะจักปรินิพพานเถรก็ดี มหาเถรเจ้าในวันนี้ก็จักเป๋นปัจฉิมาทัสสนะ คือว่าหันปางสุดปางซ้อยจะแลว่าอั้นแล ก็ลง ก็พร้อมกำโดยกั๋น ก็มาไหว้มหาเถรเจ้าแล้ว ตั้งอยู่และพระมหาเถรเจ้าถาม และมีมือ และมีจื้อดังเลิ นั้นจา เตวราชาตังหลายก็ไหว้ว่า มายังมหาเถโร ภันเต ข้าแห่งอธิบดี ผู้อุปัฏฐากว่าอั้นแล บัดนี้ผู้ข้าตังหลาย ก็จักปากั๋นมาดูแลอุปัฏฐากแก่เจ้ากู้ต๋น มีเปียธิมากแต่ดีหลีแล โหตุ อัฏฐา ดูรา นี้มักว่าเสมอดังได้อุปัฏฐากเล่าแล้วแล บัดนี้เฮาเต้าว่าเม ผู้อุปัฏฐากเฮาก็มีแล้ว อย่าเคืองใจ๋เต๊อะมหาราชาเจ้า ตนตังหลายฝูงนั้นเมื่อแล้ว เมื่อเต๊าตังสี่ต๋นเมื่อแล้วดังอั้น อินตาธิปติราชา อันว่าพญาอินทร์นา ต๋นเป๋นใหญ่มีวรรณะรังสีรุ่งเรืองสะเทือน แล้วก็ส่งเมือสันเดียวกั๋น แต่นั้นเตวดาแต่จั๊นยามาก็มา จั๊นตุสีดาก็มา จั๊นนิมมานรตีก็มา เตไปก็มีเมื่อนั้นแลนา ถัดนั้นนา พรหมปริสัญจาต๋นก็มาเล่ามหาพรหมตังหลาย มีรัศมีรุ่งเรืองไร้สาย ส่องแจ้งยิ่งกว่าเตวราชา มหาอักเดียวนั้นแล ก็ห้ามเสียแล้วว่าผู้จักอุปัฏฐากเฮาก็มีแล้ว มหาราชตังหลาย เมื่อจุตนตน เมื่อนั้นแลนางพรามณีผู้เป๋นแม่เตวะ อันมีแสงส่องแจ้งรุ่งเรืองไร้ทั่วทิศานุทิศาต่างๆ ก็ยิ่งงืดอัศจรรย์ใจ๋มาก นางจึงคะเนงใจ๋ว่าปุคคละฝูงมานั้น จักว่าเป๋นนา ใจ๋ใจ๋นั้นจะคะเนงใจ๋ว่าดังอั้นแล้วก็เข้าไปสู่ห้อง ตันตะ ดูกราเจ้าลูกรัก ว่าลูกรักแม่แล้วหนีไปนั้น ฝูงมาก่อนนั้นมีจื้อลือจา พระมหาเถรเจ้าก็จักกล่าวว่า จัตตาโร มหาราชาโน ดูกรามหาอุปาสิกา ผู้แม่ฝูงมาก่อนนั้นคือว่าต๊าว นางจึงถามว่า ตันตะ ดูกราแม่มารดาเหย เจ้าก็แควนผาเสริฐยิ่งกว่าต๊าวจตุโลกปาละตังสี่อันจะ มหาอุปาสิกา ผู้แม่ต๊าวจตุอารามแห่งเฮาตั้งแต่กาละเมื่อพระปุทธเจ้าต๋นเป๋นครู วันกะเตวโลก มาปฏิสันธิในต๊องแม่มาทรัตสัมปัญญูตัญญาณ เป๋นพระสัพพัญญูพุทธะนั้นแล ต๊าวจตุโลกปาละจาตังหลายฝูงนั้นก็เตียรย่อมมีมือถือดาบจุตนแล้วกระตำอารักขะสังอาสัมปิปังรักษาผ่อเฝ้าแก่พระพุทธเจ้าละเลิงบ่ขาดเมื่อนั้น นางพราหมณีก็ถามว่า เมื่อแล้วนั้นเตวบุตรต๋นมาทัดนั้นจื้อลือจา พระมหาเถรเจ้าก็กล่าวว่า สังโฆ เตวานามินโต ดูรามหาอุปาสิกา มาดาเตวะก็มาเปื้อจักอุปถากเจ้าต๋นเป๋นพระอภิยทิเน นี่แหละตาตาดูรา เจ้าลูกหลังแก่แม่เอ๋ย ต๋นจะเจ้ากิ๋นสองสว ดูรามหาอุปาสิกามารดาแม่เอ๋ย อินทาธิราชต๋นนั้นเสมอดังสามเณรน้อยต๋นเป๋น พระพุทธเจ้าต๋นเป๋นครูแห่งเฮาตังหลาย กระตำยะมังกาปาฏิหาริย์ ปางหลวง ปางหลวง ตั๋วหมื่นโลกจักรวาลแล้วก็ขึ้นบาทก็ขึ้นนั่งเหนือแต้นหินปันดุกัมปะละศิลาบาทอันเป๋นทิพอาสนะแห่งพญาอินทานั้น วละมวลนา ออกวาสาแล้ว เสด็จลงมาจากเตวโลก วันนั้นอินตาธิราช เนรมิตคันได สาม พระพุทธเจ้าลงจากคันได อ้อมเป๋นปริวารแก่พระพุทธเจ้าลงมาจาก ลงมาสู่มนุษย์สโลกเมืองคน วันนั้นอินตาธิราชถือเอาบาตรแห่งพระสนากรวันนั้นแล นางพรหมณีผู้แม่ก็ถามแถมเล่าว่า ตัสสะ ตถากาเล อาจมีรุ่งเรืองไร้ ใสส่องแจ้งยิ่งกว่าพญาอินตาเจ้าฟ้าเล่า ผู้อา ข้าผู้แม่บ่ได้หันสักเตื้อดีหลี จักว่าเป๋นเตวดาต๋นใด มีจื้อลือจา กล่าวว่าดูราอุปาสิกา ผู้เป๋นแม่ อันว่าเตวราช ต๋นเป๋นกุลแห่งพระพุทธเจ้า ต๋นมีภากัญญะอันงามแห่งต้านตังหลายนั้น นางพรหมณีผู้แม่ก็กล่าวว่า ว่าภะคะวา อะยะหัง ภะคะวา พรหมนาถา แคว้นผาเสริฐเลิศกว่า มหาพรหม ต๋นเป๋นกุลแห่งพระพุทธเจ้า ต๋นมีอันจะลือพระมหาเถรเจ้ากล่าวว่า อามา เออ มหาอุปาสิกา อันพระพุทธเจ้า ต๋นเป๋นครูแห่งเฮา ออกจากต๊องแม่ วันนั้นมหาพรหมสี่ต๋นคือ ต๋นนึ่ง สรณังกุมาระโล ต๋นนึ่ง ติมหาพรหมา ต๋นนึ่ง ปันต๋นอันเจอ สหังปันติมหาพรหม ต๋นเป๋นใหญ่ได้ ยังขายคำอันนั้นออกมาสุบยังอ่อนซ้อนปันโดยห้าจั๊นมาฮับเอายังสรีระองค์กะแห่งพระมหาปุริสะเจ้า ต๋นเป๋นครูแห่งลูกต๋นอย่างนั้น ก็คะนิงใจ๋ ว่าอานุภาวะอันตังหกและมัง นุภาวะ ลูกรักกูเจ้า อุปติสสะก่อนแล ปั้นดังอานุภาวะแห่งต๋นเป๋นครูแห่งลูกรักกูวัน นั้นปอยจักหันมา ปานสันใดเล่า คะนิงจาย ดังอั้นแล้วก็มีปีติปำเพตะ ลุกผุดนะ ลุกผุด เปิงว่าบัดนี้ มารดาแห่งเฮากูเกิดมา บังเกิดผละโสมนัสสะจมจื้น พระเจ้า แล้ว แลกู แห่งกูนั้นแหละ พระปุทธเจ้า ในกาละนี้ควรเตสนา เตสิอุปาส หาอุปาสิกาผู้แม่ยัง กึ๊ดใจ๋ว่าลืออัญจานางพราหม ใจ๋ว่าอานุภาวะ ใจ๋ว่าอานุภาวะ คืออันเป๋นเจ้าเป๋นใหญ่แก่เต๊าพญาเตวราชาตังหลาย เป๋นครูแห่งลูกรัก สมุทรทะลงโลกไปใต้ เป๋นตี้สุดเข้าสิเนโล ปะปะตาราชา ก็อ่อนน้อมเนือกไปมา อักษกามะ นาสัตว์และคนเต้ามี จัตจุตน สิ่งเดียวก็มี โกลาหลนา โดยอันสรรเสริญโถมนาคุณพระพุทธ จบลงไป เตสน์เตสนา แห่งคนตังหลาย และเตวดา